หลานชายบ่าวคำสูนพี่น้องเอ้ย ถืกงูกัดตั้งแต่มื้อวานนะ เจริญ เออ ลูกมัน จะมีท่อน้ำอยู่ โอเคนะ ท่อน้ำอยู่นิดนึง มันเป็นแซ่บ มันสด สดครับ จนดีดเป็น สองขับเนาะ จนดีดเป็นไป เออ มูลปาน แต่ว่าฮะ คือปลาเผือ แต่ว่าอันนี้คือเผือนะ มูลปาน พัน บำรุงพยาธิบ่ นะทุกคน บ่ต้องขออนุญาต ฟาดเลย มา มา ขออนุญาตคนที่ไปกินดิบเด้อพี่น้องเด้อ บ่ต้องขออนุญาตนะ กินแล้วนะ ได้กินนะบ่าวคำสูนนี่นี่ เอา กราบทักทายสบายดี แล้วก็สวัสดีพี่น้องป้องปายเมื่อสักครู่สักคน พบพ้อกันกับบ่าวคำสูนนะพี่น้องนะ เอา มีเรื่องเศร้าพี่น้อง มื้อนี้ก็สิมาแจ้งกันข่าวเศร้าสลดใจ คือหลานชายบ่าวคำสูนพี่น้องเอ้ย ถืกงูกัดตั้งแต่มื้อวานนะ ตอนประมาณบ่าย 2 โมงพี่น้องเอ้ย ซึ่งหลานชายผู้นี้น่ะ เป็นน้องของอันสาวส้มเนาะ น้องของสาวส้ม แล้วก็สาวส้มก็เป็นอันเอื้อยของอันท้าวโศก ผู้เสียชีวิตนี่ล่ะพี่น้อง ผู้ที่ถูกงูกัดนี่นะ คืออันเอื้อยกับน้องนี่พากันไปเลี้ยงงัวพี่น้อง ไปเลี้ยงงัวอยู่อันหลังบ้านนี่แหละ ไปเลี้ยงงัวแล้วก็ ผู้น้องนี่ไปหาจับเอาตั๊กแตนอยู่ตามต้นไม้นะพี่น้อง หาจับเอาตั๊กแตนแล้วไปคุบตั๊กแตน อันตั๊กแตนนะมันโดดลงหลุม โดดลงหลุมมันบ่อนนั้นเป็นพุ่มอะนะ แต่ผู้น้องน่ะไปคุบเอา ไปคุบเอาปั๊บงูอัน จักงูไปจักงูนะ มันอยู่หั่นนะ งูนะ ก็เลยสวบเอาอยู่ สวบเอาแขนเนาะ แขนนั่นเบื้องซ้าย สวบเอาแขนเบื้องซ้าย แล้วก็สวบใส่กระโตอีกพี่น้องเอ้ย แล้วก็สวบใส่แข้งใส่ตีนอีก หลายบ่อนนะ อันได้ยินแต่ว่าผู้น้องหลังจากถืกงูสวบแล้วนะ มีแต่อันเอื้อยว่ะ เฮาถืกงูกัด แล้วก็หลังจากนั้นแล้วก็ ผู้น้องก็เก่งไปเลย ข้างแข็งไปเลยพี่น้องเอ้ย อันนี้มันเกิดขึ้นไวนะ ประมาณ 30 นาที แล้วก็ผู้เอื้อยก็เอาหามมันอองใส่หลังมาอยู่เฮือนพี่น้อง อองใส่หลังมาฮอดเฮือนแล้วก็ไปนำพ่อเขากับแม่มา แล้วก็พากันไปโรงหมอ ช่วงนี้ยามฝนทางมันยาก ทางยากแล้วก็ไปบ่ฮอดโรงหมอ บ่ฮอดโรงหมอซ้ำ ฮอดกลางทาง แล้วก็เสียชีวิตพี่น้องเอ้ย บ่าวคำสูนก็หมด ครบรอบการสูญเสียเนาะ ปีกายนี่ก็เป็นพ่อบ่าวคำสูนเองที่เสียชีวิตนะ มาเดือน 8 ปีนี้ก็เป็นหลานชายพี่น้อง จัก คือว่าแหละ มันเกิดขึ้นเรื่องวันนี้ ไผก็บ่อยากให้เกิดพี่น้องเอ้ย มื้อนี้ฮะ มาตั้งแต่เมื่อคืนนี่ เพิ่นเอื้อยบ่าวคำสูนนะ มาตั้งแต่เมื่อคืนนี่ พอเดียวอันขี่รถไถมา ฝนตกแน่เมื่อคืนนี่ก็ตากฝนมาพี่น้อง อันนี้ก็แม่นงัวที่เพิ่นไปเลี้ยงเมื่อวานเนี่ยนี่ เนี่ยเพิ่นย้านงัวเพิ่นจ่อย เพิ่นก็พาเอื้อยเพิ่นไปเลี้ยงงัวอยู่สวนป้าวิกพุ้นเมื่อวานนี่ ไปปล่อยงัวแล้วก็หาตั๊กแตนไปนำนะพี่น้อง นี่แหละพี่น้อง ตอนกลางคืนก็เขาเจ้าก็มางาน มางานศพนะ พากันมานั่งเล่นมา อันเด็กน้อยผู้ชายผู้สาวของผู้หมู่ของมันนั่นแหละ มานั่งเล่นจนแจ้งพุ้นละพี่น้อง หาก็ได้อันคืนที่สองคืนนี้ละ แล้วก็มื้ออื่นนี่ก็พอดีสามคืนแล้วนี่ มางันนี่สามคืน เขาจังปลงนะ บางคนก็มีวงไพ่ ดินไพ่นำ อ้าว ที่นอนอยู่ข้างๆ นี่ก็แม่นพ่อของอันน้องโชคนะพี่น้อง นี่ เพิ่นนอน เมื่อคืนนี้เพิ่นนอนนะ คืนทำอิดนะ เพิ่นบ่นอน บ่ได้นอนเลย นั่งไห้อยู่ข้างโลงศพหมดคืนเลย มื้อนี้ละเพิ่นเริ่มทำใจได้แล้วก็ได้นอนพักผ่อนนะ จั่งใดกลับมาบ่ได้แล้วพี่น้อง อ้าว ทุกคน มื้อนี้ก็เป็นมื้อที่สองนะพี่น้อง มื้อที่สองที่อัน ยังบ่ทันได้ส่งสการนะ ยังปรึกษาหารือเรื่องการส่งสการ แล้วก็เพราะว่าบ้านนี้บ่มียาคูบ้านนี้นะ มีแต่ไปเอายาคูอยู่พุ้นละ อยู่แถวบ้านอื่นพุ้นมานะ เพราะว่าส่วนหลายบ้านนี้เขาถือผีเนาะ ถือผีส่วนหลายนะ ตอนนี้ซุมเฮากำลังเฮ็ดอยู่ครัวกินตอนเช้า อยู่ครัวกินตอนเช้าพี่น้อง เฮ็ดครัวแบ้ตอนนี้ วานนี้ครัวงัว มื้อนี้ครัวแบ้ เฮ็ดครัวแบ้ กำลังเฮ็ดครัวแบ้อยู่ เผาแบ้ วานนี้เฮ็ดกินงัววานนี้ หลังจากต้มน้ำร้อนลวกคนแล้วก็ ข้าวคั่ว แถวนี้เขาใช้อัน สาวหนุ่มบ้านเนี่ยเฮ็ดอยู่ครัวกินนะ สาวหนุ่มเขามีแบบมีคนแต่งตั้งเรียบร้อยพี่น้องเอ้ย เฮ็ดอยู่ครัวกิน มีแต่เฮาแนะนำเขาว่าเฮ็ดแบบนี้แบบนี้นะ เขาก็จัดการเลย ลวกคนแล้วเขาไปเผา เผาหนังแฮม เยี่ยม โอ้ หนังกรอบ เออ มันเอานมมัน มันยากปานนั้นนะ เห็นฮอดควันมาโลด เอานมกันโหดเกิน โทรเมื่อวานนี้นี่หำเลย บ่ได้มื้อ มื้อนี้มื้ออื่น บ่ โทรบอกเขาเลย โทรแล้ว เออ ติดอยู่นี่ สีมัน อ่ะ ก็โทรบอกเขาเถอะ บ่ได้มื้อ บ่ได้มื้อ มื้อบ่ได้ มื้อผู้เดียว มื้อผู้เดียว ผู้เดียวมีแต่มื้อเลยนะ ผู้เดียวเลย เขาละมื้อทางลาดได้ มื้อทางเลิกก็มี ทางเลิกก็มีเป็นแต่มื้อนะ มีหมู่เฮ้ย มันไกลทางล่าง เฮ้ย เขาห้ามกันแน่น่ะ คันผู้เดียวละมีแต่ไปทางนี้ เคยมื้อผู้เดียวอยู่กัน เคยก็มีแต่มื้อเลย มื้อมีผู้มีหมู่ มื้อบ่ รถจักรไกลอยู่ รถไถมันไกล โอ้ ตับดิบอยู่มื้อ มื้อพี่ก็ยังไกลเลย ตับดิบมันยำเนี่ย แต่บ่มีท่อน้ำก็ยังโอเคนะ ท่อน้ำจะหน่อยนึง มันอันนั้น เอาบ่ ภาพผมก็เฮ็ดคลิปนะ คือว่าแซ่บนัวแท้ใด๋ โย กินชั่วโมงบ่ กินกะ โอ้ย แซ่บ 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 พวกอีสาน แซ่บ กินมักเลยผม เขาเคยกินอันนั้นเลย แซ่บเลย ซีนอะไร ตีนงุกงักงุกงัก กินกะแซ่บนัวเลยเขากิน ซีนงัวพันธุ์มันเป็นแซ่บ มันสด สดครับ เป็นดีดเป็น สองคำเนาะ เป็นดีดเป็นไป บ่เลย เขาต้องกินอิ่มเลยนะครับ งัวสองคำเด้อหน่อย เวลาเขาตัด เขาตัดนะ เฮ้ย ตัดผ้า ให้มันเอาเจ้าเนาะ มันเอาในตัวให้ตัวเล่น ก่อนเขาจะกินแซ่บเขาก็มีผักหลาย เขาก็มีครบเบิด ซื้อมาแต่งมาโดยเฉพาะเลย เดี๋ยวเฮ็ดกินได้เงินเนาะ ส่วนอย่าง ซื้อมา 1,000 เฮ้ยเอา กิน 1,400 1,500 เฮ้ยอะครับ เฮ้ย ลงเลย ปัด เลิศที่สุดครับ ครับ เลิศครับ ย่างเลย เออ เขี่ยหมด อ้าว ครับ ทักทายสบายดี แล้วก็สวัสดีพี่น้องป้องปายเมื่อสักครู่สักคน พบพ้อกันคือเก่าคือเดิมพี่น้อง กับช่องบ่าวคำสวนนะ มื้อนี้ก็มากับบรรยากาศครึ้มฟ้าครึ้มฝนจักหน่อยพี่น้อง โอ้ บรรยากาศครึ้มฟ้าครึ้มฝนจักหน่อยนะ มื้อนี้ก็ยังอยู่ที่บ้านสาวสมอยู่เนาะ เนื่องจากว่ามาปลงศพหลานชาย มื้อนี้เป็นมื้อที่สองแล้วพี่น้อง ก็ได้มีการฆ่างัว เฮ็ดอาหารเนาะ ส่วนเขามาเฮ็ดบุญนำสู่เขากินนะ ตอนนี้เขาเจ้ากำลังคั่วงัวอยู่ เมื่อวานนี้ตัวหนึ่ง มื้อนี้ก็ตัวหนึ่งนะ เพราะว่าต้องได้เอาไว้สามมื้อนะ สามมื้อ สามคืน ปกติมันก็มื้อหนึ่งก็ได้ แต่ว่ามันบ่ถืกวันเวลามันละ เขาเลอะมื้อเลอะยามนะ ก็เลยบ่ได้เอาไปส่งสการพี่น้องเอ้ย มื้อนี้ละ มื้ออื่น มื้อเช้าไปส่งสการ นะ ตอนนี้กำลังคั่วงัวอยู่พี่น้อง เดี๋ยวลงไปเบิ่งนำเขาก่อน ฝนก็ตกมา กำลังคั่วงัวอยู่ ฝนตกมาพี่น้องเอ้ย บักแฮงนี่ โอ้ น้ำจนล้นเข้าตารางเฮือนนะ บ่าวขวัญวันมันก็มาได้ บ่าวขวัญวันก็ บ่อนจี้งัวก็มุงหลังไว้ นั่นฝนตกห่ำนะ ฝนตกสองสามมื้อแล้วขนาดเลยพี่น้อง เจริญ เออ ลูกมัน เอาเลย คือเลอะตัวมันก็ได้ บ่ฮู้จักมันแล้วเนาะ โอ้ย เอ็กซเรย์เบิ่งแม่บัดนี้ ว่ามันมีลูกบ่ โดดเลย เอาเพิ่งโดดมาโดดเยี่ยว เออ ตัวนี้มัน ตามผู้สั่งก็ได้ ตัวเทิกบ่เสียดาย ตัวนี้มันเฒ่าบ่ตัวนี้นะ เออ ตัวจ่อยนี่บ่ไหม ตัวจ่อยหางกุด หางอันนั้นเนาะ รู้จักว่าหางกุดนี่สิได้มา พออย่าล้มแล้วตัวนั้นน่ะ เออ สาวซ้อมกะ สาวซ้อม น้องของท้าวโชคนะ สาวส้มจักอยู่เฮือน สาวส้มนะ เฝ้าหีบ นอนเฝ้า ขึ้นไปซอยเวียกอยู่ทางเทิงนะ สาวส้ม คนก็สิประมาณนี้นะพี่น้อง คนบ่หลายถ้ากลางเว็นนะ กลางคืนนะเขาเจ้ามาหลาย ส่วนกลางเว็นนะมีแต่มาเฮ็ดอยู่เฮ็ดกินนี่สิประมาณนี้แหละ โต๊ะเต็นท์ก็สิบ่มี มีแต่นั่ง มันมีบ่อนนั่งอยู่แล้วก็ขึ้นเฮือน สถานที่มันกว้างอยู่อะ มีปูเอาซี้นมาซอย นั่งนึ่งข้าวนึ่งน้ำ บ่ ซอยจุพอนั่นเลยแถวนี้จ้ะ ซอยจุบ่หรือจ่าจุ บ่ ภาษาเฮาบ่ เอ้า บ่ ภาษาเฮาว่าได้บ่ ซอยจุนะเขาว่านั่นเลยแถวนี้นะ ซอยจุเปรี้ย ซอยจุเปรี้ย มาแล้วว่าเป็นภาษาเราเรื่องเดียวเลย เออ ซอยจุเปรี้ยเนี่ย ว่าซอยจุเพี้ยคือเดียว เออ เออ จะรวย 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 จะรวยโต๊ะเปรี้ย โอ้ ว่า เข้าใจบ่ ไม่ได้กินเนาะ เออ ภาษา จะรวย จะรวย เออ เขาเฮ็ดมาเพ่ก็ชื่อเป็นของผมนี่เด้อ เออ จะรวยจุ จุ จุ จะเพี้ย ปู้ เอาเนี่ย เอา จะรวยจุเพี้ย เออ ได้อยู่เนาะ เออ เอาจื่อไว้ ตอนนี้ไปหั้นไปนี่พอได้ กระมุ่นกับผู้สาวเหรอ ไปหาผู้สาวแล้วถึงพอได้ถามมากินซอยจุ ชะเงียด เดี๋ยวนี่ ชะเงียด ได้เลย ได้เลย อันนั้นตะตั้งแม่นนะ อันนี้มูลพานที่ เออ มูลพาน แต่ว่าฮะ คือประดับเพื่อ แต่ว่าอันนี้คือเพื่อนะ มูลพานเนี่ย เพื่อว่ามันหายากได้ อะไรเนี่ย ใช่ไหม เออ ค่อยแบ่งมาแล้ว อันนี้คือพิเศษแล้วนี่ เมื่อจะรุ่นลุง ซอยจุ ท่ามกลางสายฝนนี่คักเลยนี่ โอ้ ฝนก็ตก ข้างในหมู่โคอยู่ น้ำยอบอกก่อยเจียงเลย เป็นแล้วเลย เผ็ด อ้าว แจ่วก็เผ็ดล่ะ แจ่วเผ็ด นี่ พัน มา พันมา มาไหม กินบ่ งดละ งดบำรุงพยาธิบ่ อ่ะ ทุกคน บ่ต้องขออนุญาต ฟาดเลย คักแล้วเนาะ จริงแซ่บๆ ลงไป แฮวแมงใหญ่บ่กระโดดนี่ ว่าตอนนี้แฮวแมงใหญ่แต่ว่าไอ้ตอนใหญ่กระโดดนี่ แบบนี้แหละกินคัก หวานโลมๆ นะ มา มา ขออนุญาตคนที่วิกฤตเด้อพี่น้องเด้อ บ่ต้องขออนุญาตนะ กินแล้วนะ ได้กินนะ บ่คำสูนเด้อนี่ มาไหม มาไหม เฮ็ดเผยสามเซาะบ่นะ เผาหนังมัน โคหนัง ไปเลย สองคำแรกผ่านไป สุดยอด สุดยอด คักอยู่เนาะ นี่ว่าซอยจุคัก เอาเว้ย น้ำตาย้อยอ่ะ เฮ้ย ผักแฮม เฮ้ย ผักแฮม โอ้ ผักโหดเนาะ โตนตับเด้อ โตนตับกับมัน คะน้ามันเด้อ น้อง กินแบบนี้ได้แซ่บนะ ของโปรดเนาะ กินไม่หลายได้ กินส่ำนี้พอดี กินส่ำนี้พอดีบำรุง นี่ อ่ะ จัดไป บ่าวคอนวัน ตัดคลิป เออ สูตรพันธุ์ใหม่ พันธุ์ใหม่บ่กินได้ งดช่วงนี้ งดดิบบ่ บ่เด้ งดแต่มันบ่มี มันบ่มี ตับมันตับมา ญาติเดียวคนกินซอยจุแล้วบ่ ครับ มันไม่ต้องยำเลย เนาะ ลำกลืนกินเลย กลืนเลย แม่นคนเหี่ยวมีบ่เฮ้ย หมดเฉยนี่ ในช่องตอน คนเกรงใจ เบิ่ง เกรงใจได้เลย บ่ต้องเกรงใจได้เลย โอ้ย นี่ เอาเลย ของเราเลย ปาดได้เลย นี่ พันธุ์ใหม่เป็นได้บางหวานี่ บางหวาบ่นะ เดี๋ยวเอาเพชรนางกองได้ เอาบ่ เอาไปได้เนี่ยคนตัว ลงกระต๊อกนะ มอดปั๊บเลยไป จังหวะเผา กินสุกก่อนเนี่ย กินนี่กินดิบ มากินสุกก่อน พักผ่อนเลย กินน้ำข้าว เอาไหม กินข้าวจี่ป่ะ แล้วเมื่อมันคักมันยังไป บ่ ไปเชื่อ มันลายเนี่ย เออ ว่าบ้านกันพออยู่แล้วเด้ เฮ้ย เธอยามล่ะ ปล่อยคันหน้าแล้วเด้ แหมมึงดู เราเห็นเนอะดราม่าน่ะ นี่ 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 อะไรเจอได้ล่ะ ครับมา ถูกไปนำเลย อันนั้นแหละ เฮ้ย โยๆ นะ เชิญโทษนะ โอ้ย โอ้ย อย่ามาเลย มาเถอะ มาเถอะ นี่เลย โอ้ย ตาคิวหม้อเดียวละ เออ พาดิ